ถ้าเราเริ่มจากผู้ติดตาม 0 คนเนาะ เราสิใช้เวลาอยู่จักเดือน จั่งสามารถสร้างรายได้จาก Facebook ได้ บ่าวคำคิดว่าหลายคนก็คือสิอยากรู้ บ่าวคำก็อยากรู้คือกันว่า การสร้างคอนเทนต์ลง Facebook ที่เริ่มจากผู้ติดตาม 0 คน ไปจนฮอดมื้อที่สามารถสร้างรายได้จากเนื้อหาของ Facebook ได้ สิใช้เวลาอยู่จักเดือน มื้อนี้บ่าวคำก็เลยมาสร้างเพจ Facebook ใหม่เนาะ เดี๋ยวบ่าวคำสิขึ้นให้เบิ่ง ตอนที่บ่าวคำกำลังอัดคลิปอยู่นี่ กำลังมีผู้ติดตามอยู่ห้าคน แล้วเรามาติดตามกันว่า หลังจากเริ่มจากมื้อนี้เนาะ บ่าวคำสิใช้เวลาอยู่จักเดือน จั่งสิผ่านเกณฑ์ในการสร้างรายได้จากเนื้อหาของ Facebook สาเหตุที่บ่าวคำบ่ใช้ Facebook เก่าของบ่าวคำก็ย้อนว่า Facebook เก่าของบ่าวคำเนาะ ที่บ่าวคำเปิดโหมดมืออาชีพในการสร้างรายได้ขึ้นมา ตอนนั้น Facebook บ่าวคำมีผู้ติดตามอยู่แล้วประมาณ 600 คนเนาะ บ่าวคำก็เลยบ่เฮ็ดจาก Facebook เก่า แต่ว่า Facebook เก่าบ่าวคำก็ยังโพสต์ปกติ แต่ว่าเพจ Facebook ใหม่นี่ บ่าวคำสิมาเริ่มชาเลนจ์ว่า ถ้าเราเริ่มจากผู้ติดตาม 0 คนเนาะ เราสิใช้เวลาอยู่จักเดือน จั่งสามารถสร้างรายได้จาก Facebook ได้ สำหรับไผที่เคยเฮ็ดมาก่อนเนาะ คอมเมนต์มาบอกคำแหน่ ทุกคนใช้เวลาอยู่จักเดือน จั่งสามารถผ่านเกณฑ์ในการสร้างรายได้จากเนื้อหาของ Facebook ได้ สำหรับไผที่เบิ่งคลิปนี้นะ ก็ฝากกดไลค์ กดแชร์ ฝากกดติดตามบ่าวคำไว้แหน่เด้อ ลืมบอกไปอีกอย่างหนึ่งเนาะ วันที่บ่าวคำกำลังอัดคลิปอยู่ตอนนี้เนาะ ก็คือวันที่ 1 ตุลา 2025